เสียจริงนะน้องเอ๋ย ไม่เคยเหลือใครจะหม่ำ หยาดเยิ้มหยดย้อยไม่เบา อวดอันเต็มพุงเอวบาง จะหม่ำไม่เบานะน้องเข้าตำรา จับ ปลองเปล็ดแปลม เปล่นปลาปลาปลา ปลองเปล็ดปลาปลิ้ง แกมึงร้องได้เหรอ ปลายปลาย เพลงใครอะมึงร้อง ปลองปลองปลองปลิ้งปลิ้ง หญิงลี ปลา เออ ในร้อยก็ใจยาแหลกเบอร์โป โซโล่เลยกูเต้นมึงร้อง ให้ปันนะ อ้อง รอด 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 แปลบแปลบแปลบปลอบ ปลำแปลบปลบปลาแปลบแปลบปลอนปลอบปลอย ไอ้ร้อย ปลอบปลอบแปลบแปลบปลาแปลบปลาปลักแปลบปลาย ปลันปีกปลักแปลบปลอบปลันแปลบแปลบไม่รู้ความแปลบปลาม ปลอบเลยแปลบปลอบ ปลำแปลบปลอบปลอบปลำแปลบปลาปลอบแปลบปลาย ปลอบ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 ปลาปลางแปลบปลาย ปลาปลอบปลาปีกปลาปลันแปลบปลาย ปลอบปลาย แปลบปลอบแปลบปลาแปลบปินเปรียงปลอบปลาย แปลบแปลบแปลบปลายปลอบ แปลบแปลบปลายปลาแปลบปินเปรียงปลายปลอบปลาเปละเปละเปละ ปอปอปอ เพลงแปลกแปลกเป้ เตรียมอยู่แปลกแปลกเป้ เออ กูนะจะไม่นี่เพลงเนี้ยกูชอบอยู่เพลงนี้เพลงเดียวเพลงซ่อนเด็ก อัน เออ เพลงอะไรมึงชอบ กูชอบเพลงอะไร แต่ว่าแม่กูร้องให้ฟังวันที่กูหลักเบียร์กัน นี่ลงเลย เอ้ย ลูกกล้วย ลูกหนุน ลูกหมาเย็ดแม่ ยกขึ้นมาแดกข้าวก่อนเถอะลูกเอ้ย อย่ากินแต่น้ำต้มอีไตหงเท่านั้น ลูกชายคนนี้เดี๋ยวนี้มันอุบาทว์ ลูกชายคนนี้เดี๋ยวนี้มันอุบาทว์ ได้ยังเท่าใดมันลักชัดตาย ชัดแต่ตายหมอน ตายหมอน โดนโดนโดนยับมันงาปั๊บมันงอไปจา เอาไปเม็ดไม่เลือดสักบาท เอาไปจาได้เทวดา อยากให้มันมาเกิดตา เอ็นจีเวจันเลย จันเลย เทวดาของแม่ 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 ลูกเปรตลูกเวร ลูกเปรตลูกเวร ไอ้ร้อยลูก ร้องปานนั้นเออ วันนู้นอีไตเพลงทำไมไม่ดีมึงวะ อ่านเออ หอนลูกเทวดา เออ กูชอบตอนที่มันขึ้นนั่นเอง ตอนที่มันขึ้น เออ ที่มันแรง ที่มันว่า ลูกหลาน ลูกคำ ลูกคุณ ไอ้ร้อยหนุ่ยลูกคำมันดมโคเลย ลูกคำ เออ ฮะ ลูกคำมันแกนเลย อันนี้มึงเข้าใจ เออ ลูกเทวดา อันนี้ดังร้อยเพลงนี้เลยนะควัง อันนี้เนี่ยเป็นเพลงยุคนี้ ที่เราวัดนั่งตอนนี้พี่น้อง ตันที่ไปพูดหลังๆ นี่ไม่รู้ว่าตันจำได้เลย อันเพลงเนี้ยมาตัน กูชอบตอนที่มันร้องไม่จาน ร้องเพื่อที่ว่า อะไรก็ ฮิกมันจริงมันยัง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 ฮิกแม่แม่ฮิกแม่ ร้องคือมันมาตันแต่ละ ร้องอันเป็น อันนี่กูแต่งให้เมียสักเพลงอยู่ดิ เพลงไอ้ร้อย เทวาแข้ง อ๋อ เทวาแข้ง เออ ร้องเพื่อ เทวาแข้ง เออ เทวาแข้งของพี่ เทวาแข้งของพี่ ข้าวไม่หุงที่ เมียเปรตเมียเวร โอ้ รอ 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 ภาคแปดชุดนี้ เดี๋ยวนี้มันฉลาด ภาคแปดชุดนี้ เดี๋ยวนี้มันฉลาด โบเล่นแข่งกลางศาสตร์ ตกยิกเล่นไปวันก่อน วันก่อนนายมันมัดตังบอน วิ่งไปยบในโคกเกย เราประกันจะมาทำไม ไอ้มันติดไอ้ลาบจักรา ไอ้มันติดตุเทวดา ไม่ประกันดอกไอ้บันเลย ไอ้บันเลย เออ เทวดาของพี่ เทวาแข้งของพี่ เทวาแข้งของพี่ เทวาแข้ง ของพี่ ลูกคำลูกคูณ ไม่ใช่ลูกคำ ลูกไอ้ร้อย ลูกมุย ลูกแยก ลูกกาว ลูกที่คอยร้องซะ อันนี้ เพลงคือ อ๋อ นี่เพลงทำไมไม่ อันนี้ถือว่าเพลงทำไมไม่กับเพลงยุคก่อนนี่ก็ ถ้าเราทำให้สาระเหมือนกันก็ได้ จริง ทีนี้มึงถ้าชอบเพลง มึงชอบแนวไหน กูชอบแนวเนี้ย เพลงลูกทุ่งไทยอนุรักษ์ไว้ จริง มึงชอบเพลงใครอะ ดิกบรรดาเพลง พลอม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  ใครก็พลอมพลอม ไอ้ไรเด้งพลอมพลอม อยู่ลูกเปล่าใส่คลองเนี่ย พลอมพลอม เจ้าของใครก็ว่าพลอมพลอม อ๋อ พุ่มพวง แปลพลอมพลอม ร้อยจริง เพลงพุ่มพวงอย่าว่าแต่ดิก กูยังชอบเลย เพลงไอ้ร้อยของพุ่มพวงแต่ร้อยร้อย ไอ้ร้อยเพลงที่ว่าปลาแกดีใจว่าได้กินข้าวโพด เพลงไอ้ร้อยปลาดีใจว่าได้กินข้าวโพด ที่ว่า คุณไม่รักทำไมไม่บอก มาลวงมาหลอกจะได้งวยงง น้อยปลาดีใจได้กินข้าวโพดเปลือ ต่อไปฉันคง อ๋อ ได้กินข้าวโพด ไอ้ลูกเพลงไอ้ร้อยแต่มาว่า